지금 이러는 거? 엄청난 범죄거든? 그러니까 제발 너만의 동창성을 찾아 따라하지마, 따라하지마 내가 뭐라든 따라하지마 따라하지 말고 자기의 매력을 만들어봐 따라하지마, 따라하지마 새로운 걸 시도해봐 자기만의 개팡을 찾아봐 느끼는 건 범죄니까 이러다가 잡혀 당장 따라하지마 이런 죄저분한 짓은 그만두고 차를 타고 가버려 다시 오기마 차를 타고 가버려 다시 오기마 또 했어, 진짜 징글징글하다